สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มื้อนี้ไปซื้อของอยู่ซูเปอร์มาร์เก็ตมา ได้ช็อกโกแลตมา ช็อกโกแลตนี้จิไปกินอันย้อนหลังวันเกิดบ่อนเฮ็ดงาน เพราะว่าหยัง อันคนที่แบบว่าเขาเจ้าไปเฮ็ดงานหั้นนะพี่น้อง วันเกิดเขาเจ้าเนาะ ในช่วงสิงหาหรือว่าช่วงเดือน 6 หั้นนะ แต่ว่าเป็นช่วงวันที่แบบว่าช่วงวันหยุดแล้วเนาะ เพราะว่าโรงเรียนเข้าตั้งแต่ 6 เดือน เพราะฉะนั้นแล้วข้อยก็เลยจะไปกินย้อนหลัง ข้อยก็เลยซื้อช็อกโกแลตนี้ไป แล้วก็เป็นอันนี้ ขนมอันนี้แซ่บแซ่บพี่น้อง อันนี้ 10 ยูโร กล่องนี่นะ ก็ 300 กว่าบาทพี่น้อง ขาดบ่กี่เซนต์ 10 ยูโรว่าซั่นซะ ตีไป 350 ซะเนาะ ขาด 350 แต่ว่าขาดไปบ่กี่บาทนี่ล่ะ 350 แล้วอันนี้เด้ อันนี้พี่น้องแซ่บแซ่บ กล่องนี้นะ กล่องนี้เกือบ 6 ยูโร คูณเอาเด้อ 1 ยูโร 35 บาท นี่นะ แต่ว่ากะแซ่บขนาดใด มี 14 อันพี่น้อง มี 14 ก้อน เขาเจ้าเฮ็ดอันนั้น เฮ็ดด้วยบักพร้าว แซ่บขนาดใดนี่ได ราคาค่อนข้างแพง แต่ว่ากะแซ่บพี่น้อง ซื้อมาสองกล่อง สองกล่องนี้กะจะไว้กินกล่องหนึ่ง แล้วกะจะเอาไปอันบ่อนเฮ็ดงานนี่กล่องหนึ่ง ว่าซั่นซะ เดี๋ยวข้อยจิแกะให้เบิ่งว่ามันแซ่บบ่ หน้าตามันเป็นจั่งใด จิแกะให้เบิ่งพี่น้อง เห็นบ่ ข้างในก็จะเป็นก้อนแบบนี้ แต่ว่าแซ่บแซ่บพี่น้องเอ้ย เห็นบ่ ก้อนน้อยๆ จั่งใด แต่ว่าแซ่บขนาดใดนี่ได มันก็สมกับราคาหั้นล่ะพี่น้อง แซ่บคักแซ่บแน่ ข้อยจิแกะให้เบิ่งเด้อ นี่ แกะออกมานี่หอมมะพร้าวแบบนี้เลย ค่อนข้างจะมีรสชาติแซ่บ แล้วก็บ่ค่อยหวานปานใด ผู้ใดติดกินแล้วก็ติดใจ แต่ว่าก็ซื้อมากินแบบดนๆ ซื้อมาเทื่อนึงเนาะ เพราะว่าหยังมันราคาค่อนข้างแพงว่าซั่นซะ นี่นะ แซ่บแซ่บพี่น้อง เห็นบ่ ข้างในมันจะเป็นแบบเนื้อครีมแบบนี้ เนื้อครีมก็บ่ค่อยหวานปานใดเด้อ เนื้อครีมก็ได้ ค่อนข้างจะแซ่บ แล้วอันนี้ เป็นช่วงฮาโลวีนแล้วพี่น้อง จิเข้าฮาโลวีนแล้วช่วงนี้ก็ได้ ก็เลยซื้อขนมมาให้เด็กๆ กิน เขาเจ้าจะตกแต่งหน้าผี อันนี้ก็จะเป็นแบบว่าช็อกโกแลตเดี๋ยวนี้เนาะ ช็อกโกแลตขาว แล้วอันนี้ก็เป็นช็อกโกแลตดำ แล้วก็สอดไส้ด้วยครีม ครีมก็เป็นช็อกโกแลตหั้นแหละพี่น้อง ราคาก็ 1 ยูโร 50 ราคาก็บ่ได้แพงปานใดพี่น้อง 1 ยูโรก็ 35 บาทเนาะ อีกครึ่ง 50 หั้น ราคาก็บ่ได้แพงปานใด ซื้อมายวกลูกชายได้นี่เลย ซื้อมาให้ลูกชาย ลูกชายเห็นลูกชายก็คือจิดีใจพี่น้อง น่ากิน น่ากิน